ทุกรูปโดยความเคารพยิ่ง ขอเจริญพรบรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตี้เปิดเครื่องรับฟังรายการธรรมะแสงอรุณในห้วงเวลานี้ เจริญสุขเจริญศรีสาธุชน วันนี้วันศุกร์ตี้ 11 เมษายน พุทธศักราช 2568 เป๋นวันตรงกับวันเดือน 7 เหนือ ออก 14 ค่ำ วันพรุ่งนี้จะเป๋นวันเดือนเป็ง เดือน 7 เป็ง 7 เหนือเนาะ สาธุชนตังหลาย เดือนเมษาเข้ามาได้ 11 วัน วันนี้ละ ว่าไปก็เป๋นเดือนตี้ 4 ของปี๋ 2568 วันคืนล่วงไปล่วงไปเร็ว เร็วมาก กำว่าเร็วนี่ก็หมายถึงรวดเร็วนะ บ่ใจ้เลวนะ รวดเร็วมาก ปั๊บแป๊บ ปี๋ 2568 ได้ 4 เดือนละ เข้าเดือนตี้ 4 ถ้าเอา 12 มาหาร 3 ก็จะได้ 3 วาระ วาระละ 4 4 4 4 32 ถ้าหมดเมษาไปก็ถือว่าหมดวาระนึ่ง แต่ถ้าเป๋นทางก๋าน ระบบงบประมาณ ก็แสดงว่าปี๋ 2568 หมดไตรมาสแรกไปเมื่อเดือนมีนาละ มกรา กุมภา มีนา ไตรมาสแรกเข้าไป ความจริงแล้วปี๋งบประมาณเป๋นไตรมาสตี้ 2 ไตรมาสแรกก็ตั้งแต่ตุลา พฤศจิกา ธันวา ปี๋ 2567 ไตรมาสตี้ 2 ก็มกรา กุมภา มีนา เข้าบ่าเดี่ยวนี้เข้าไตรมาสตี้ 3 ของปี๋งบประมาณ แต่เป๋นไตรมาสตี้ 2 ของปี๋ 2568 สาธุชนตังหลาย ปี๋ใหม่เมืองมาแล้ว เป๋นจาใดพ่อง ฝนตกต้องต๋ามฤดูกาล ก็ยอมฮับอยู่อย่างนึ่งว่าเมื่อมีฝนอยู่ มีฝนอยู่ ช่วงต้นเดือนก็มีประปราย อย่างอาตมาอยู่ป่าซางนี่ก็ถือว่ามันมาห่าใหญ่นี่สองสามครั้งตวยกั๋น ต้นไม้ใบหญ้าก็ได้ฮับอานิสงส์ของน้ำฝนชุ่มฉ่ำไปต๋ามๆ กั๋น และในแต่ละวันก็มาโปรยปรายนะ มาแบบหมอกเลี้ยงไข้ ป๊อบแป๊บ ป๊อบแป๊บ หมอกจุ่มปุ้นจุ่มแพมันก็ไป ก็ต้องขอแสดงความเสียใจ๋กับบางพื้นตี้เนาะ ตี้พายุฤดูร้อนอาจจะรุนแรงพ่อง มันอาจจะเป๋นร่องมรสุม เป๋นร่องลม ทำหื้ออาคารบ้านเฮือนเกิดความเสียหายบางพื้นตี้ ก็ต้องต่อสู้กั๋นไป สาธุชนตังหลาย เดือนเมษายนเป๋นสัญลักษณ์ของสงกรานต์ ตุ๊ลุงขออู้แถมน้อยนึ่ง เกี่ยวกับกำว่าสงกรานต์ สงกรานต์ สงกรานต์แปลว่าเคลื่อน เคลื่อนอะหยัง เคลื่อนจากราศี เปิ้นฮ้องว่า ปกติเนี่ยเปิ้นถือเอาราศีในแต่ละเดือนน่ะ นักโหราศาสตร์ เปิ้นดูดวงดาวดวงเดือนเสร็จเรียบร้อย เปิ้นก็บอกว่ามันมีราศีแต่ละเดือนประจ๋ำกำกับอยู่ เฮาก็ฮ้องว่า เปิ้นก็ฮ้องว่าราศีนั้นราศีนี้ เป๋นนามสมมุติกั๋นขึ้นมา เปื้อหื้อเกิดความง่ายในก๋านคำนวณตั๋วเลขต่างๆ เช่นอย่างเดือนมกราคม เปิ้นก็ฮ้องว่าราศีมังกร เดือนกุมภาพันธ์ เปิ้นก็ฮ้องว่าราศีกุมภ์ มีนาคมก็ฮ้องราศีมีน เมษายนก็ฮ้องว่าราศีเมษ พฤษภาคมก็ฮ้องว่าราศีพฤษภ มิถุนาก็เรียกว่าราศีเมถุน กรกฎาก็ฮ้องว่าราศีกรกฎ สิงหาก็ว่าราศีสิงห์ กันยาเปิ้นก็ฮ้องว่าราศีกันย์ ตุลาเปิ้นก็ฮ้องว่าราศีตุลย์ พฤศจิกาก็ฮ้องว่าราศีพฤศจิก แล้วก็ธันวาก็ฮ้องว่าราศีธนู ทีนี้ แต่ละราศีมันจะเคลื่อนเข้าหากั๋น เปิ้นเอาวันเดือนปี๋ต๋ามตางจันทรคติมาเป๋นตั๋วก๋ำหนด ราศีมกรา ราศีมังกร พอมันหมดวาระ เปิ้นก็ฮ้องว่าเข้าสู่ราศีกุมภ์ อาจจะบ่ได้หมายเถิงวันตี้ 1 กุมภาก็ได้ อาจจะเป๋นวันตี้ 5 ตี้ 6 วันตี้ 10 ก็ได้ ของกุมภา ก็เคลื่อนราศีกุมภ์ เฉกนี้อาตมาจะมาบอกว่า อย่างราศีมีนจะเข้าสู่ราศีเมษ คือจากเดือนมีนาจะเข้าสู่ราศีเมษาเนี่ย มันก็มีช่วงคล้าย ช่วงเคลื่อนย้าย ช่วงเคลื่อนย้ายของราศี ก๋านเคลื่อนย้ายของราศีเนี่ย เปิ้นฮ้องว่าสงกรานต์ สงกรานต์ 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 ทุกครั้ง สงกรานต์ ราศีมังกรจะเข้าสู่ราศีกุมภ์ก็เป๋นสงกรานต์ ราศีกุมภ์เข้าสู่ราศีมีนก็เป๋นสงกรานต์ ราศีมีนจะเข้าสู่ราศีเมษก็เป๋นสงกรานต์ เคลื่อน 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 เคลื่อนไปเรื่อยๆ จ๋นเถิงราศีพิจิก ไปสู่ราศีธนู ก็ฮ้องว่าสงกรานต์ ราศีธนูจะเข้าสู่ราศีมังกร ก็ฮ้องว่าสงกรานต์ แต่ทีนี้โดยแบบเบ้าปื๊นบ้านล้านนาจริงๆ ตั้งแต่เดิมทีเปิ้นเอาเดือนเมษายนเป๋นปี๋เริ่มศักราช ในก๋านนับปี๋นักษัตร ปี๋นักษัตรก็คือชวด ฉลู ขาล เถาะ มะโรง มะเสง มะเมีย มะแม วอก ระกา จอ กุน หรือไจ้ เป้า ยี เม้า สี ไส้ สะง้า เม็ด สัน เหล้า ไจ้ เป้า ยี เม้า สี ไส้ สะง้า เม็ด สัน เหล้า เซ็ด ไก๊ นะ ภาษาไทยก็ชวด ฉลู ขาล เถาะ มะโรง มะเสง มะเมีย มะแม วอก ระกา จอ กุน เนี่ย ปี๋นักษัตรเหล่านี้ เริ่มตั้งแต่เดือนเมษายน ในอดีตกาลนั้นก็มีก๋านคำนวณว่ามัน ราศีมีนน่ะจะเข้าสู่ราศีเมษเพื่อเริ่มในก๋านตี้จะนับปี๋นักษัตรใหม่ในเดือนเมษาเนี่ย เมื่อใด เปิ้นก็คำนวณได้ว่า อ๋อ โดยตั๋วเลข โดยลักษณะของดวงดาวแล้ว มันจะเคลื่อนเข้าสู่ราศีเมษในวันตี้ 13 เมษา เปิ้นก็เลยบอกว่าวันตี้ 13 เมษาเป๋นวันเปลี่ยนศักราช เปลี่ยนศักราชคือเปลี่ยนปี๋ใหม่ เปลี่ยนปี๋เก่ามาเป๋นปี๋ใหม่ นั่นก็หมายถึงว่าอายุคนจะเพิ่มขึ้น แก่ขึ้น คนเมืองเฮาเลยฮ้องว่าวันสังขารล่อง สังขารล่องก็คือตั๋วตนของเฮาเนี่ย จะแก่ไปแถมปี๋นึ่ง จะเข้าสู่วัยใหม่ อันนี้เปิ้นนับต๋ามปี๋นักษัตรตี้จะเคลื่อนตรงนั้น เปิ้นก็ฮ้องว่าสังขารล่อง ซึ่งในสมัยตุ๊ลุงเป๋นละอ่อนก็ได้จ๋ำอยู่อี่ป้ออี่แม่ เออ ไปหลับเจ๊าๆ วันนี้ วันพูก วันสังขารล่อง ปู่สังขาร ย่าสังขาร จะได้หาบเปียดหาบบุง ฮ้อ บ่ลุ่นจุนจิ๋น ก๋ายหน้าบ้านนี่ ลุกบ่ตันก็ตึงบ่หันเน่อ โต้ กั๋วบ่หัน ฟั่งปากั๋นหลับเจ๊าๆ เปื้อตี้จะเกียมลุกผ่อปู่สังขาร ย่าสังขาร พอแจ้งมาปุ๊บละอ่อนนะเนาะ มันก็ตึงหลับเดอะ มันก็ตึงหลับลึงลุกขวาย ป้อก็ป่อยหลับต๋ามสบาย ตึงบ่ฮ้องมัน พอตื่นขึ้นมา เอา บ่ตันหันปู่สังขาร ย่าสังขารไห้ ถามอี่ป้ออี่แม่ อี่ป้ออี่แม่ โอ้ บ่ไปแต่เจ๊าละ สูเขาบ่ลุกลอ อันเนี้ยก็เป๋นเรื่องราวตี้เล่ามา ความจริงแล้วสังขารล่องในตี้นี้ก็หมายถึงก๋านทำหื้ออายุของคนเฮาเพิ่มขึ้นแหม เพิ่มขึ้นแหม ปัจจุบันนี้มีก๋านเปลี่ยนศักราช เปลี่ยนศักราช หื้อมันทันกับสากล คือทั่วไปในโลกใบนี้ เพื่อหื้อมันตันกับยุคตันกับสมัย เปิ้นก็เลยนับศักราชใหม่ในวันตี้ 1 มกราคม ดำเนินก๋านมาหลายสิบปี๋ น่าจะเป๋นร้อยกว่าปี๋ละ ทีนี้เมื่อเปลี่ยนเป๋นก๋านเปลี่ยนศักราชจากเมษาไปสู่มกรา แต่ความ เปิ้นว่าความทรงจำคือสิ่งตี้มันเข้าใจ๋กั๋น สิ่งตี้มันฝังแน่นอยู่ในความฮู้สึกของคน ก็ยังเกิดขึ้นอยู่ ในลักษณะตี้ว่าเมษายนเป๋นวันมหาสงกรานต์ ตุ๊ลุงจะบอกอย่างนี้ว่า พอเริ่มเมษาเนี่ย ก็ก๋านเปลี่ยนศักราชแต่ก่อนเปิ้นเริ่มเมษาเนาะ เริ่มเมษา บ่กองครบ 12 เดือน เปิ้นก็เลยว่ามหาสงกรานต์ ถ้ามันเคลื่อนไปแต่ละเดือน แต่ละเดือน เปิ้นก็ฮ้องว่าสงกรานต์ สงกรานต์ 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 สงกรานต์ไปเรื่อยๆ จ๋นเถิง 12 เดือน มันครบรอบ 1 ปี๋ ก็เรียกว่ามหาสงกรานต์ คือฉลองกั๋นเนี่ยครับ ฉลองช่วงมหาสงกรานต์เนี่ยครับ แล้วต่อไปก็ อย่างสมมุติว่าราศีเมษจะเข้าสู่ราศีพฤษภ ราศีเมษจะเข้าสู่ราศีพฤษภ พวกเขาสงกรานต์กั๋น สงกรานต์ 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 พอกงเวียนมาครบ 12 รอบ ในมีน ราศีมีนเข้าสู่ราศีเมษ คือมีนาจะเข้าสู่เมษา เปิ้นก็เลยจัดเป๋นมหาสงกรานต์ เพราะฉะนั้นแบบเบ้าปื๊นบ้านล้านนาเฮาถือว่าเป๋นเรื่องตี้เป๋นเนติแบบอย่างตี้ดีตี้น่าส่งเสริมสนับสนุนในหลายๆ ลักษณะ เกี่ยวกับกำว่าสงกรานต์ กำว่าปี๋ใหม่ นะ ตุ๊เจ้าเปิ้นก็จะเปิด เปิ้นก็จะปั่นปอนนะ รวิสังขารปีเก่าอติกันโต ก็ข้ามล่วงป๊นไปแล้ว ปี๋ใหม่แก้วพญาวันก็มาจุจอดลอดเถิงเติงตันยังหมู่เฮาเจ้าข้าตังหลาย บัดนี้สูเจ้าตังหลายก็บ่ละเสียฮีตบ่รีดเสียยังกองแห่งอริยสัพปุริสะเจ้าตังหลาย จึงได้ขวนขวายตกแต่งแป๋งพร้อมน้อมนำมา ยังมัถุบุปผาราชาดวงดอกข้าวตอกดอกไม้ไตรยวัตถุตานภิกขาหาร ตลอดเถิงน้ำสุกันโตหอมจื้นมาเปื้อจักขอสุมาตั๋วแห่งข้า บัดนี้ตั๋วเองก็ว่าไป นี่คือปั่นปอนปี๋ใหม่ รวิสังขารปีเก่าอติกันโตก็ข้ามล่วงป๊นไปแล้ว วันนี้วันตี้ 11 เมษายน ตุ๊ลุงก็ยังทบทวนความจ๋ำอยู่ คนเฒ่าเดี๋ยวนี้มันดึงไปตังหน้า มันกึ๊ดหากั๋นตังหลังแล้ว สมัยแต่ก่อนนี่บ่กองเข้าเมษาปุ๊บลูกหดน้ำกั๋นแล้วเหรอ ลูกกึ๊ดหดน้ำกั๋น น้ำเหมืองน้ำคลองเป๋อเลอะไหลหลอดหลอดหลอด ตักตี้ไหนก็หดกั๋นตี้หั้น ตี้มันจะยิ่งใหญ่แต๊ๆ ก็เริ่มตั้งแต่วันตี้ 10 มาละ 10 11 12 นี่หดกั๋นหูดับตับไหม้ ม่วนงันสั่นแล้ว บ่าเดี่ยวนี้น้ำบ่มี น้ำเหมืองนี่บ่ต้องไปถามหา น้ำนายังบ่มี ต้องสูบบาดาลเข้าใส่ ยกเว้นพื้นที่ก๋านเกษตรตี้ใก้แหล่งชลประทานเนาะ ใก้แหล่งชลประทานตี้มีน้ำคลอง ระบบก๋านชลประทานดี ก็อาจจะใจ๊น้ำตี้เปิ้นกักไว้ต๋ามเขื่อนอยู่ บ่าเดี่ยวนี้ก็เลยมีก๋านหดน้ำหดหยังกั๋น จะมีก็เฉพาะในชุมชนเมืองแต๊ๆ ในชุมชนเมืองแต๊ๆ ยกตั๋วอย่างจังหวัดในภาคเหนือก็คือจังหวัดเจียงใหม่ จังหวัดเจียงฮาย จังหวัดใหญ่ๆ ศูนย์กลางของสงกรานต์ของเจียงใหม่ก็จะอยู่รอบคูเมือง รอบคูเมืองของจังหวัดเจียงใหม่ โดยเทศบาลนครเจียงใหม่ก็ดี โดยหน่วยงานทางภาครัฐตี้สนับสนุน เช่นอย่างตางจังหวัดก็ดี ตางก๋านปกครอง ก็คือก๋านสนับสนุนโดยก๋านสับเปลี่ยนก๋านปล่อยน้ำเข้าสู่คูเมืองตึงสี่ด้านของจังหวัดเจียงใหม่ แต่ก่อนนี่คูเมืองในสมัยตุ๊ลุงเป๋นสามเณรน้อยๆ อาศัยอยู่ตี้วัดปันตอง วัดปันตอง ตำบลช้างคาน อำเภอเมือง จังหวัดเจียงใหม่ ประมาณปี๋ 2508 509 510 อยู่ตั้งแต่ปี๋ 2508 509 510 สมัยนั้นพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระโพธิรังสี รองเจ้าคณะจังหวัด อดีตรองเจ้าคณะจังหวัดเจียงใหม่ เป๋นเจ้าอาวาส ตุ๊ลุงยังจ๋ำได้คูเมืองนี่ โอ้โห มันบ่ใจ้หางามอย่างอี้นะ มันก็เป๋นไปต๋ามสภาพนะ เหมือนกับคลองแม่ข่า คลองแม่ข่าแต่ก่อนนี่ก็เป๋นคลองน้ำเน่าตี้เหม็น แต่เดี๋ยวนี้เปิ้นก็ปรับปรุงแก้ไขเปลี่ยนแปลงไป คูเมืองบ่าเดี่ยวนี้ก็เลยเป๋นแหล่งเล่นน้ำ ปิ้นมีก๋านพัฒนา ก๋านขุดลอก ก๋านทำความสะอาด ศูนย์กลางของสงกรานต์ก็เลยอยู่ตี้รอบคูเมือง ซึ่งในขณะตี้เกยปฏิบัติราชก๋าน ถ้ารถคันใดเข้าไปต๋ามคูเมืองในช่วงตั้งแต่วันตี้ 12 13 14 15 อย่างนี้เข้าไปนะ ว้า บ่ต้องไปถามไหนเนาะ มันตึงขำอยู่หั้นน่ะ รถคนนักขำ เพราะฉะนั้นช่วงเวลาดังกล่าว ในปี๋ใหม่นี้ ถ้าจะหื้อดีนี่ ตั้งแต่วันตี้ปดพูกนี่เป๋นต้นไป 12 13 14 นี่ไปจ๋นเถิงวันตี้ 17 ปะ พึงหลีกเลี่ยงก๋านใจ๊เส้นตางรอบคูเมือง รอบคูเมืองตี้แน่นหนา แน่นหนาตี้สุดก็คือรอบคูเมืองตางด้านเหนือ ตางประตู๋จ๊างเผือก ตี้จะเข้าไปตางในปู๊น มันเป๋นรอบคูเมืองตี้ โอ้โห สาหัสสากั๋นแต๊ๆ ก็พยายามหลีกเลี่ยงนะ ตางด้านทิศตะวันออก โอ้ เต็มตี้อยู่ ประตู๋ต้าแปนะ บ่ต้องไปถามละ สุดๆ ประตู๋ต้าแปไปจ๋นเถิงวัดทรายมูลเมือง ไปเถิง จ๋นเถิงวัดจอกปอก หรือวัดพวกจ๊างอะนะ สุดๆ เลยอะ ตางด้านทิศตะวันตก ตางโรงพยาบาลมหาราชก็ดี ตางวัดปันเสาก็ดี ตางโรงเฮียน โฮงเฮียนวัฒโนทัยพายัพก็ดี ตางด้านใต้ ตางสวนบวกหาด สวนปุง ประตู๋เจียงใหม่ ก็แน่นหนา เพราะฉะนั้นหลีกเลี่ยงทั้งสองเส้นทาง ทั้งเส้นในและเส้นนอก อันนี้ตุ๊ลุงก่ำลังเท้าความเถิงความเป๋นก๋านเล่นสงกรานต์ บ้านนอกแต๊บ่มีละ บ้านนอกแต๊บ่มีละ นักท่องเที่ยวจะมาเที่ยวเล่นสงกรานต์ก็จะเข้าสู่ตั๋วเมืองเจียงใหม่ คนบ้านนอกใค่แอ่วใค่เล่นน้ำสงกรานต์ก็เข้าเจียงใหม่ เข้าตั๋วเมือง มันม่วนงันสันเล้าสุดๆ เหมือนกั๋นนะ หนาวจ๋นสั่นเนาะ โอ้ โธ่ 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 บ่ต้องไปอู้เถิงมัน เพราะฉะนั้นเรื่องราวก๋านเล่นน้ำสงกรานต์ก็จะดำเนินไปต๋ามวิถี เปิ้นก็มีก๋านโปรโมท ก๋านประชาสัมพันธ์ โดยท่านผู้ว่าราชการจังหวัดเจียงใหม่ เจิญจวนมาแอ่วเจียงใหม่ เจียงใหม่บ่าเดี่ยวนี้ฟ้าใสละ ฟ้าใสละ เนื่องจากฝนได้ลงมาสะล้างฝุ่น PM 2.5 แล้วก็หมอกควันไปได้มากพอสมควร เริ่มหันดอยสุเทพ หันดอยสุเทพละ บางวันหันชัดมาก บางวันอาจจะมัวสลัวพ่อง มันก็จะมีมาเตื้อๆ ฝนก็ย่อมทำหื้อบรรยากาศเหล่านี้ดีขึ้นนะ อันนี้คือเรื่องของก๋านเล่นน้ำสงกรานต์ก็ว่ากั๋นไป ตางวัฒนธรรมโดยกระทรวงวัฒนธรรมผ่านมาเถิงสำนักงานวัฒนธรรมจังหวัดในภาคเหนือก็ระดมสรรพกำลังในก๋านตี้จะคิดโครงการนโยบายต่างๆ เพื่อฟื้นฟูรูปแบบก๋านสืบสานฮีตฮอยประเพณีสงกรานต์ต่อไป ทีนี้ตุ๊ลุงก็จะมาเท้าความเถิงเรื่องของก๋านเปลี่ยนศักราช ทีนี้นักดาราศาสตร์เปิ้นก็คิดกั๋น ความจริงแล้วสิ่งตี้มันเกิดอยู่ในโลกเนี่ย ตี้มันมีแสงสว่าง ตี้มันมีแสงสว่างอะ ย่อมมีทางโคจรของมัน ก๋านโคจรของมัน ตี้มันเกิดแสงสว่าง เช่น ดวงอาทิตย์มันก็มีวิถีโคจรของมัน ดวงจันทร์ก็มีวิถีโคจรของมัน ดวงดาวต่างๆ ก็มีวิถีโคจรของมัน ทีนี้ในนักดาราศาสตร์ นักดาราศาสตร์เปิ้นก็จะดูตั้งแต่ก๋านโคจรของดวงอาทิตย์ ก๋านโคจรของดวงดาว แล้วก็ก๋านโคจรของดวงเดือน ดวงเดือน เฮาก็ยอมฮับอยู่อย่างนึ่งนะ อย่างก๋านโคจรของดวงเดือน ดวงเดือนเนี่ย เปิ้นฮ้องว่าจันทรคติ จันทรคติ จันทรคตินั่นเอง คติแปลว่าตี้ไป คือตางไปของดวงจันทร์ สุริยคติก็เป๋นเรื่องของก๋านเดินตางไปของดวงอาทิตย์ คติแปลว่าไป สุริยะคือพระอาทิตย์ ดาราคติก็เป๋นเรื่องของก๋านเดินไปของดวงดาว ทีนี้ในก๋านเดินไปแต่ละอย่างนะ มันก็มีทิศตางของมัน ตางสุริยคตินี่ก็ก๋ำหนดเอาวัน เดือน ปี๋ วันนึ่งมี 24 ชั่วโมง ก็ก๋ำหนดเอาวันตี้ 1 วันตี้ 2 วันตี้ 3 วันตี้ 4 วันตี้ 5 วันตี้ 6 จ๋นเถิงวันตี้ 30 พ่อง เถิง 31 พ่อง เถิง 28 พ่อง อย่างเนี้ย เปิ้นฮ้องว่าตางเดินของตางสุริยคติ ก๋ำหนดเอาจันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ ก๋ำหนดไปเรื่อยๆ อันนี้เปิ้นว่าสุริยคติบ่มีก๋านผิดเพี้ยนนะ เฮาก็ยอมฮับอยู่เหมือนกั๋น เปิ้นคำนวณได้ดี พอสิ้น 12 เดือนปุ๊บ เริ่มใหม่ก็เริ่มใหม่ มันบ่มีอะหยังคละกั๋น อันนี้ตางสุริยคติ ถ้าตางจันทรคติเราก็เอาวันเดือนขึ้นเดือนแฮม จันทร์แปลว่าดวงเดือนเนาะ คติแปลว่าไปเนาะ ก๋านขึ้นของดวงเดือนแต่ละครั้งอะ ขึ้นมาแฮม ขึ้นมาสมมุติว่าขึ้นวันเนี้ย ออกเนาะ คือขึ้นอะ ขึ้น 14 ค่ำ มันก็เกือบจะเต็มดวงละ มันยังบ่เต็มดวงเตื้อ แต่วันนี้ วันพูกนี้จะเต็มดวง วันพูกนี้เป๋นเดือนเป็ง พอเดือนเป็งเต็มดวงเสร็จเรียบร้อย วันต่อไปก็จะเริ่มลดลง เปิ้นฮ้องว่าเดือนแฮม นักดาราศาสตร์เปิ้นคำนวณตรงนี้ก็แน่ขนาดเหมือนกั๋นนะ แน่ขนาดตรงตี้ว่า วันพูกนี้ก็เริ่มจะลง ก็เริ่มเต็งเป่งเต็มดวง แล้ววันต่อไปก็จะลดลง ลดลง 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 จ๋นเถิงวันเดือนดับ จะบ่มีแสงของดวงจันทร์ ทีนี้มัน ตี้พิเศษกว่านั้นก็คือ เปิ้นฮู้ตวยว่าในเดือนไหนมันจะดับเมื่อใด ต้านลองใค่กึ๊ดดู เดือนนี้เดือน 7 เดือน 7 นี่เป๋นเดือนคี่ เดือนคี่ก็คือเลข 1 เดือน 1 เดือน 3 เดือน 5 เดือน 7 เดือน 9 เดือน 11 นี่เปิ้นฮ้องว่าเดือนคี่ มันจะดับ 15 ค่ำ เอ้ย เดือนคี่นี่จะดับคู่ คือดับ 14 ค่ำ โทษ โทษ ขอโทษ เดือนคี่นี่จะดับคู่ เดือน 1 เดือน 3 เดือน 5 เดือน 7 เดือน 9 เดือน 11 นี่จะดับคู่ ดับ 14 ดับ 14 ค่ำ บ่เถิง 15 ค่ำสักค่ำ แต่ถ้าเดือนใดเป๋นเดือนคู่ เดือน 2 เดือน 4 เดือน 6 เดือน 8 เดือน 10 เดือน 12 อันนี้เปิ้นจะดับคี่ คือดับ 15 ค่ำ บ่ใจ้ดับ 13 มันก็จะมี 14 ค่ำ 15 ค่ำ แต่เดือนเป็งนั้นจะเป็ง 15 ค่ำทุกครั้งไป ไม่มีก๋านเป็ง 14 ค่ำ ยกเว้นเดือนดับ เพราะฉะนั้นในปี๋นึ่งเนี่ย ถ้าอู้เถิง 12 เดือนเนี่ย มันจะดับ 14 6 เดือน ดับ 15 6 เดือน แต่เดือนเป็งนั้นเต็มไป เพราะฉะนั้นต้านตังหลายลองกึ๊ดคำนวณวันเนาะ คำนวณวันเนาะ ปี๋นึ่ง สมมุติว่า เปิ้นเอา 30 วันนั่นแหละ หายไปเหีย 6 วัน 30 วันเนี่ยนะ เอ้ย 365 วัน สมมุติว่าเอา 30 คูณ 12 12 3 36 360 วันเนี่ย มันหายไปเหียปี๋ละ 6 วัน 360 วันก็จะเหลือ 344 วัน เอ้ย 354 วัน โทษ 354 วัน ปี๋นึ่งนะ อันนี้ตางจันทรคติ 354 วัน มันบ่เต็ม 365 สักกำ มันบ่เต็ม 365 สักกำ แต่ถ้าตางสุริยคตินี่เปิ้นจะเต็ม 4 ปี๋เนี่ยก็จะมี 366 วันเนี่ยกำ เดือนกุมภาจะเป๋นวันตี้ 29 และเพราะฉะนั้นในตางสุริยคติ 4 ปี๋เปิ้นก็จะเพิ่มเดือนกุมภามา 1 วัน เพื่อทดแทนก๋านเหลื่อมของเวลา แต่ตางจันทรคตินี่ 4 ปี๋ไหนก็จะเพิ่มเดือนขึ้นมาแถมเดือนนึ่ง อย่างเฮาฮ้องว่าเดือน 8 เดือน 8 2 หรือคนเหนือก็ฮ้องว่าเดือน 10 สองเตื้อ เนี่ย จาวบ้านมันจั่งจ่มกั๋น โอ้ ปี๋นี้เดือน 10 สองเตื้อ กิ๋นข้าวฟรีไปเดือนไหม คือมีค่าเท่ากั๋น เนี่ยมันเป๋นก๋านชดเชยระหว่างวันเวลาตี้หายไป วันเวลาตี้หายไป เสร็จแล้วมันก็เข้าสู่ระบบปกติ นี่เป๋นความปราดเปรื่องของนักดาราศาสตร์ตี้เปิ้นกึ๊ดออกมา ใน 360 วันตางจันทรคติเนี่ย มันบ่เถิง มันจะเถิงแค่ 354 วันใน 4 ปี๋ แล้วมันหายไป 6 วัน 6 วัน 6 วัน 4 3 6 4 24 มันก็จะใก้เข้าไป บ่กองเดือนตี้ 4 ปุ๊บ เปิ้นก็จะปรับเข้าไปก็เป๋น 30 มันก็จะมีเดือนเพิ่มขึ้นมาแถม อันนี้เป๋นต้น ที ทีนี้ก๋านตี้ตุ๊ลุงอู้อย่างอี้เนี่ย ก็เพื่อตี้จะบอกหื้อเฮาฮู้ว่า นักดาราศาสตร์ก็คำนวณก๋านเคลื่อนของราศีต่างๆ ก็ได้ฮู้กั๋นด้วยตั๋วเลขของดาราศาสตร์ ว่าในก๋านเคลื่อนของราศีมีนไปสู่ราศีเมษนะ มีก๋านเคลื่อนละ หลังจากตี้อย่างตุ๊ลุงเนี่ย ตั้งแต่เกิดมาจ๋นเถิงปัจจุบันเนี่ย 72 ปี๋แล้ว ก็จ๋ำได้ว่า 13 เมษานะ สังขารล่อง แต่ทีนี้เปิ้นก็คำนวณได้ประมาณ 10 กว่าปี๋มาเนี่ย ว่าราศีมีนสู่ราศีเมษนะ จะเคลื่อนจากวันปกติวันตี้ 13 เมษา ไปเป๋นวันตี้ 14 นะ วันตี้ 14 แบบเบ้าปื๊นบ้านล้านนา ตี้กึ๊ดกั๋นว่าสังขารล่อง วันสังขารล่องเกยเป๋นวันตี้ 13 เปิ้นว่าวันเปลี่ยนราศีนั้น วันเปลี่ยนศักราชในแบบปื๊นบ้านก็จะเป๋นวันตี้ 14 นักดาราศาสตร์ก็พยายามชี้แจงว่า เพราะฉะนั้นก๋านเปลี่ยนแปลงราศีตรงนี้ น่าจะก๋ำหนดเอาเป๋นวันสังขารล่อง จากวันตี้ 13 มาเป๋นวันตี้ 14 และทีนี้สงกรานต์ของบ้านเฮามันก็มีวันตี้เกี่ยวข้อง คือจากวันสังขารล่องเสร็จแล้วก็ไปวันเนา วันเนาเสร็จแล้ว แล้วก็วันพญาวัน วันเนาแล้วก็วันพญาวัน เพราะฉะนั้นคนบ้านเฮาก็เลยเอาก๋ำหนดตี้ฝังใจ๋ก็คือ 13 สังขารล่อง 14 วันเนา 15 วันพญาวัน 16 ปากปี๋ 17 ปากเดือน อย่างว่าไป ก็จะเป๋นคติอย่างเงี้ย ฝังแน่น พอมีคนมาบอกคือว่าเปลี่ยนเป๋นวันตี้ 14 เนี่ย ความฮู้สึกตี้มันฝังอยู่ บ่ยอมฮับ เหมือนว่ากูก็จะสังขารล่องวันตี้ 13 นะ เพราะฉะนั้นแต่ก่อนนี้ถ้าสังขารล่อง ถ้าวันสังขารล่อง ต๊อ โบราณแต๊ๆ นะ มันจะอึกกระทึกครึกโครม ตุบจุดตะไลไฟพะเนียง จิสะโป้ก ยิงปืนกั๋นวันตี้ 13 ต๋อนเจ๊า ต๋อนเจ๊าตั้งแต่เริ่มตั้งแต่ตี 2 ตี 3 บางคนตี 1 บางคนเตี้ยงวันเตี้ยงคืนไปละ เอากั๋น ตุ้มตั้ม ตุ้มตั้ม ทีนี้มันก็เริ่มหายไป หลังจากตี้เปลี่ยนจากศักราชเมษา เปลี่ยนศักราชเมษาไปเปลี่ยนศักราชมกรา แต่ก็ยังมีอยู่ประปราย มีอยู่ ความหนาแน่นในเรื่องของก๋านเปลี่ยนสังขารต๋อนนั้นก็ยังมีอยู่ ก็คือวันตี้ 13 ก็ยังมีก๋านจุดตะไลไฟพะเนียงกั๋นอยู่ ทีนี้บ่กองนักดาราคติ นักดาราศาสตร์ เปิ้นมาบอกว่าก๋านเคลื่อนราศี เดิมเป๋น 13 มาเป๋น 14 คือสังขารล่องจาก บ่าเดี่ยวนี้คนก็เลยลังเลว่ามันสังขารล่องวันใดกั๋นแน่ เปิ้นก็บอกว่าวันตี้ 14 แต่ความฮู้สึกก็คือวันตี้ 13 มันก็เลยหย่อนๆ ย้อยๆ บ่ใค่ยิงปืน บ่ใค่จุดตะไลไฟพะเนียง บ่ใค่ยิงสะโป้กกั๋นละ คือบ่ฮู้ว่าวันใด ปากั๋นหลั่งไหลไถทั่งไปสู่วันตี้ 1 มกราหมด เพราะฉะนั้นวันตี้ 1 มกราก็เลยเป๋นกิจกรรมตี้จัดขึ้นมาเพื่อส่งเสริมความเข้าใจ๋ในเรื่องของก๋านเปลี่ยนศักราชใหม่ หื้อมันเป๋นสากล ตุ๊เจ้าก็จัดสวดมนต์ข้ามปี๋ จาวบ้านก็จัดกิจกรรมเคาน์ดาวน์ เคาน์ดาวน์ก็คือก๋านนับถอยหลัง ไปเคาน์ดาวน์กั๋นเนาะ วันตี้ 31 ธันวาจะปากั๋นไปละ ดอนตาก็อากาศจะหนาวช่วงนั้นพอดี อากาศเย็น ก็จะปาไปเคาน์ดาวน์ต๋ามในพื้นตี้ต่างๆ นะ ต๋ามบนดอยพ่อง ต๋ามสนามหญ้า ต๋ามหยังพ่อง บ่หลับบ่นอนกั๋น อันนั้นเป๋นสากล แต่สงกรานต์ของเฮาเริ่มถูกลืมเลือนไป สงกรานต์ มหาสงกรานต์เริ่มถูกลืมเลือนไป วันนี้ตุ๊ลุงก็เลยมาเพื่อตี้จะย้ำความเข้าใจ๋หื้อเกิดขึ้นกับหมู่เฮาว่า กำว่ามหาสงกรานต์ของเมษานะก็ยังมีอยู่ ยังมีอยู่ บ่หนีไปไหน วันสังขารล่องจะเป๋นวันใดก็ต๋าม ก็ถือว่ายังมีวัฒนธรรมประเพณีตรงนี้อยู่ มีคนถามตุ๊ลุงว่าวัฒนธรรมคือหยัง ความจริงมันมีหลายกำเนาะ มันมีจารีต มีประเพณี มีวัฒนธรรม จารีตประเพณี วัฒนธรรม บางครั้งเอาใจ๊ตวยกั๋นหมด ฮีตบางอย่างละบ่ได้ ฮีตบางอย่างทิ้งได้พ่อง ฮีตบางอย่างบ่ทำก็ได้ มันก็เลยเป๋นเรื่องของความแปลกใหม่ในเรื่องของก๋านใจ๊กำเหล่านี้ แต่มันอยู่ศูนย์รวมอยู่ตี้กำว่าวัฒนธรรม เฮาเอ่ยเถิงกำว่าวัฒนธรรม วัฒนธรรมความจริงแล้วมันคือความภาคภูมิใจของความเป๋นประเทศชาติ พระบาทสมเด็จพระเจ้าอยู่หัว พระบรมชนากาธิเบศรรัชกาลตี้ 9 พระองค์ทรงตรัสว่า ชาติใดชนใดก็ต๋าม ถ้าไร้ซึ่งวัฒนธรรมแล้ว ความเป็นชาติจะสูญเสียไป ต่อไปจะบอกคือกับตั๋วเก่าไม่ได้ว่าเราเป็นชนชาติใด ความภาคภูมิใจจะหายไป และความล่มสลายของอาณาจักรก็จะเกิดขึ้น เพราะฉะนั้นประเทศชาติใดก็ต๋ามตี้เขายังยึดมั่นอยู่ในความเป๋นผู้มีอัตลักษณ์ มีเอกลักษณ์ของความเป๋นชาติตี้เขาถือเป๋นวัฒนธรรมดั้งเดิม เขาก็ยังคงความเป๋นชาติตี้เจริญมั่นคงได้อยู่ เพราะฉะนั้นวัฒนธรรมถ้ามีคนมาถามว่ามันแปลว่าอะไร คือสิ่งที่มีการกลั่นกรองจากบรรพชนบรรพบุรุษมาแล้ว รุ่นต่อรุ่น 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 จนถึงปัจจุบันนี้ แล้วสรุปว่าเป็นเรื่องที่ดีควรปฏิบัติต่อ เรื่องนี้แหละเราเรียกว่าวัฒนธรรม เรื่องใดก็ต๋ามตี้มันเกิดขึ้นตั้งแต่อดีตกาล แต่ถูกกลั่นกรอง แต่ถูกสังเคราะห์จาก จะถูกก๋านวิพากษ์วิจารณ์ ก๋านตรวจสอบ ก๋านพิจารณาของบรรพชนรุ่นแล้วรุ่นเล่า รุ่นแล้วรุ่นเล่า จนถือมาปฏิบัติกั๋นจนถึงทุกวันนี้ เราเรียกสิ่งนั้นว่าวัฒนธรรม เพราะฉะนั้นตุ๊ลุงอยากจะมาย้อนหื้อหมู่เฮาตังหลายได้กึ๊ดเถิงความเป๋นวัฒนธรรมในเรื่องของมหาสงกรานต์ เพื่อตี้จะได้ตระหนักร่วมกั๋น บ่าเดี่ยวนี้ความว่ามหาสงกรานต์หรือปี๋ใหม่เมืองเนี่ย มันอยู่ในเลเวลของคนตี้มีอายุ 40 ขึ้นไป 40 50 60 70 ปู้น จะเข้าใจ๋เรื่องของสงกรานต์ จะเข้าใจ๋เรื่องประเพณีปี๋ใหม่เมือง ถ้า 30 40 ลงมา 30 20 10 เดี๋ยวมัน โอ้ หายไปละ เขาฮู้อย่างเดียวว่าจะมีก๋านเล่นน้ำสงกรานต์ในโซนนั้นโซนนี้ ตี้หั้นตี้นี่ ต๋านะ แต่ความลึกในเรื่องของก๋านอนุรักษ์ในเรื่องของวัฒนธรรมตั๋วนี้บ่มีนะ เช่นอย่างตี้ตุ๊ลุงบอกว่าคนตั้งแต่อายุ 40 50 เนี่ย เปิ้นก็จะฮู้ 50 60 70 ก็จะฮู้ว่า วันสงกรานต์จริงๆ วันมหาสงกรานต์นะ มหาสงกรานต์นะ เข้าใจ๋ร่วมกั๋นนะ แต่ละราศีตี้มันเคลื่อน เปิ้นฮ้องสงกรานต์ สงกรานต์ สงกรานต์ สงกรานต์หมด แต่มาครบ 12 ปี๋ปุ๊บ ในเดือนเมษายน เปิ้นฮ้องว่ามหาสงกรานต์ ก็เลยจัดงานฉลองกั๋นยิ่งใหญ่โดยก๋านหดน้ำหดท่ากั๋น ในมหาสงกรานต์ของคนปื๊นบ้านล้านนา วันสำคัญล่องแต๊ๆ นะ เปิ้นถือเอาวันมหาสงกรานต์นะเป๋นวันอนามัยครอบครัว อันนี้จะไปลืมกั๋นเลย จะไปลืมวันอนามัยครอบครัวก็คือก๋านเผี้ยวบ้านเผี้ยวจอง จัดแต่งอาคารสถานที่ โอ้ ปี๋นึ่งบางครั้งจ๊อกนั้นแจ่งนั้นบ่ได้เคลียร์ บ่ได้ทำความสะอาดเลย มาเอากั๋นแหกำ เออ เป๋นรูปแบบตี้ดี เป๋นวัฒนธรรมตี้ดี ตุ๊ลุงถึงบอกว่าวันตี้เป๋นวันมหาสงกรานต์ คือวันสำคัญล่องจริงๆ น่ะ เปิ้นฮ้องว่าวันอนามัย คือทำความสะอาดมุ้งหมอน ผ้าห่ม ตี้นอน เอาไปตาก มุ้งหมอนเอาไปซัก สมัยแต่ก่อนนี่มุ้งก๋างไว้ โอ้ สุดรุ่นน่ะ สุดปี๋อะ บ่ากองสงกรานต์กับเอาไปแจ้น้ำเหมืองก่อนนี่นะ โอ้ โธ่ ป๋าต๋ายตึงละเหมือง เพราะมันดำ ผ้าห่มตี้นอนก็เหมือนกั๋น กว่าจะเอามาตากได้ โอ้ มันเป๋นเรื่องตี้ดีนะ อยากใหญ่แมงมุมในบ้านเฮามีตรงใดแจ่งใดจัดก๋านขจะ โอ้ย เก็บกวาดขยะอะหยังตี้มันมีอยู่ในเคหสถานบ้านเฮาก็สามารถเคลียร์กั๋นเต็มๆ วันนั้นตึงหยังกั๋นละ ป้อแม่ลูกหลานจ้วยกั๋น เอาวันค่ำวันตี้ 13 นั่นนะ บ่าเดี่ยวนี้มีอยู่ก่อ มีเป๋นบางตี้ ใน 100 หลังคา ตุ๊ลุงหื้อเหีย 15 หลังคา นอกนั้นลืมไปเหียละ และอย่าไปกึ๊ดว่า เออ บ้านเฮาพัฒนาตึงวัน กวาดตึงวัน เช็ดตึงวัน ถูตึงวันก็บ่ใจ้ แต่รูปแบบของก๋านเปลี่ยนแปลงในเคหสถานด้วยก๋านทำความสะอาดนะ อยากจะหื้อเกิดขึ้น เพราะถ้าทำได้ทุกวันก็ดีนะ ดี แต่ถ้ารอบปี๋นึ่ง บางครั้งมันก็จะมีมุมตี้เฮาลืมไป รอบรั้วในหมู่บ้าน ในชุมชน ในสังคม เอากั๋นเนี่ยกำ ในบ้านของตั๋วเก่า เมื่อทำแล้วก็เกิดความสะอาด เกิดความปลอดโรค ปลอดภัย บ่มีฝุ่น บ่มีแมงอะหยังต่างๆ ตี้จะมาทำหื้อเกิดความเสียหายกับตั๋วต๋นเฮาได้ อันเนี้ยวันมหาสงกรานต์ คือวันเคลื่อนในรอบ 12 ปี๋ ตี้ฮ้องว่าวันสังขารล่อง ประเพณีดั้งเดิมแต๊ๆ วัฒนธรรมดั้งเดิมแต๊ๆ นั้นคือก๋านชำระสะสางเคหสถานบ้านจองของใผของมัน เถิงขั้นเอาน้ำล้างเลยก็มี โอ้ย มันม่วนสมัยแต่ก่อนนี่นะ อันเนี้ยลืมกั๋นไปหรือยัง เหลือกั๋นอยู่ก่อในก๋านตี้จะปฏิบัติต๋ามนั้น บ่ากองวันสังขารล่องผ่านไป วันต่อไปคือวันเน่าหรือวันเหนา คนเมืองเปิ้นฮ้องว่าวันเน่า คนภาคกลางเปิ้นฮ้องว่าวันเหนา วันเน่าหรือวันเหนาความหมายคือกั๋น คนเมืองตี้ฮ้องว่าวันเน่า เปิ้นฮ้องว่าวันนี้ห้ามด่า ห้ามบุบ ห้ามตี๋ ห้ามผิด ห้ามเถียงกั๋น ถ้าด่า ถ้าผิด ถ้าเถียงบุบตี๋กั๋น มันจะทำหื้อเน่า เน่าไปตลอดปี๋ คือกำว่าเน่าก็คือเสียตังปี๋ บ่ดีตังปี๋ เพราะฉะนั้น สงบก๋าย สงบวาจ๋า สงบใจ๋ ก๋ายบ่ทำร้ายใผ วาจ๋าบ่กล่าวร้ายใผ ใจ๋บ่กึ๊ดร้ายใผ เออ อันนี้เป๋นเรื่องดีนะ ย้อนหยุด ย้อนและหยุด หยุดในก๋านกระทำบาปทางก๋าย ทางวาจ๋า ทางใจ๋ บ่ฆ่าสัตว์ตัดชีวิต บ่กึ๊ดร้ายมุ่งขวัญใผ บ่ด่าทอใผ บ่ด้อยค่าใผ บ่เล่าขวัญใผ วันเน่าหรือวันเหนา เอาวันเน่า เอา คนเมืองว่าวันเน่าก็เน่านะ อ๋อ มันเป๋นวันตี้ดีนะ ความจริงแล้วโบราณอาจ๋ารย์ตี้เปิ้นก๋ำหนดเอาวันเน่า เปิ้นหื้อเฮาสงบก๋าย สงบวาจ๋า สงบใจ๋ เพื่อตี้จะกระทำบุญใหญ่ในรอบปี๋ หลังจากตี้เปลี่ยนศักราชในวันสังขารล่องแล้ว วันเน่าเป๋นวันตี้จะต้องเตรียมก๋าย เตรียมวาจ๋า เตรียมใจ๋ มันก็มีกิจกรรมหลายอย่าง คนบ่าเก่าแต๊ๆ เปิ้นก็กึ๊ดเถิงวัด ในฐานะตี้นับถือพระพุทธศาสนา นับถือวัด นับถือศาสนา นับถือพระพุทธศาสนา คนเก่าจะเข้าวัดแต๊ๆ นี่เปิ้นเอาเกิบถอดไว้ประตู๋วัด แล้วก็เตียวตี๋นเปล่าเข้าไป บ่ากองทำศาสนกิจเสร็จเรียบร้อย ใส่บาตรหยาดปก ฮับศีลฮับปอนเสร็จเรียบร้อย ปิ๊กบ้าน เปิ้นเถิงมาใส่เกิบตี้นอกวัด แล้วก็ปิ๊กบ้าน ทีนี้คนในสมัยนั้นเปิ้นก็บอกว่า เออ ในขณะตี้ตั๋วเองเข้าวัดน่ะ เรื่องบาปเนี่ย คนแต่ก่อนเปิ้นถือกั๋นมาก เม็ดหินดินทรายตี้ย่ำในวัด บางครั้งอาจจะติดตี๋นติดเท้าออกไป เป๋นก๋านนำเอาสมบัติของวัด ศาสนสมบัติของวัด ออกไปโดยบ่ตั้งใจ๋ กลัวเป๋นบาปเป๋นกรรม เป๋นบาปเป๋นกรรม ก็เลยมีก๋านตานซ้ายตานแตน โดยเอาทรายมาใส่วัด แต่ก่อนนี้เปิ้นขนทราย หนุ่มสาวก็ดี วัยรุ่นก็ดี ปากั๋นขนทราย เออ น้ำโป้นะ น้ำคุนะ เออ น้ำคุน้อยต๋ามก๋ำลังใผมัน บางคนก็เอาสลุง ขนกั๋นมาจากต้าน้ำต้าทราย ขนเข้าวัด เอามาแป๋งเจดีย์น้อยๆ ประดับประดาตกแต่งปักยอดปักหยังกั๋น แข่งกั๋นลอ วันตี้ 13 เออ เปิ้นฮ้องว่าวันเน่านี่นะ วันเน่านี่นะ เพราะจะตานวันพญาวัน นั่นก็หมายเถิงบ่ได้คิด วรรณะ ว่าเปิ้นบ่กึ๊ดอะหยังละ บ่กึ๊ดหยัง กึ๊ดมุ่งแต่จะทำความดี ขนทรายเข้าวัด แล้วก็ประดับประดาตกแต่งต้นเจดีย์ทรายของตั๋วเก่าในลานวัด บ่าเดี่ยวนี้ลานวัดแทบบ่มีตี้ไว้ทรายละ มีปูน มีตั๋วนอน มีหยังสะปะ มันก็เลยปรับเปลี่ยนไปต๋ามยุคต๋ามสมัย แต่ทรายของวัดก็ยังต้องก๋านใจ๊อยู่ในเรื่องของก๋านก่อสร้างบางครั้ง สมัยแต่ก่อนเปิ้นเป๋นอย่างอี้นะ วันตี้ฮ้องวันเหน้าคือวันเตรียมกายเตรียมใจ๋ เตรียมกายเตรียมวาจาเตรียมใจ๋ หื้อสงบนิ่ง บ่กึ๊ดอกุศล บ่ทำร้ายใผ บ่ด้อยค่าใผ บ่กล่าวขวัญ บ่เล่าขวัญใผว่างั้น เพื่อที่จะทำบุญใหญ่ หลังจากตี้เปลี่ยนศักราชใหม่ แล้วเปลี่ยนศักราชใหม่วันสังขารล่อง แล้ววันเหน้าก็เกียมก๋ายเกียมใจ๋จะทำบุญวันพูกนี้ ซึ่งเฮาฮ้องว่าวันพญาวัน แต่ก่อนนี้จะไปเฮียนคาถาอาคมนี่ ต้องไปวันพญาวัน ใน 365 วัน 366 วัน วันพญาวันเป๋นวันตี้ดีตี้สุด เป๋นวันเอก เป๋นวันยิ่งใหญ่ ตี้กระทำก๋านใดๆ ได้ทั้งนั้น เรื่องของงานมงคล เรื่องของก๋านสืบคาถาอาคมนี่ ครูบาอาจ๋ารย์เปิ้นจะนิยมหื้อไป อย่างจะไปกิ๋นอ้อพญาก็ต้องเอาไปวันพญาวัน เพราะฉะนั้นวันพญาวันยังจะเป๋นวันมหาบุญ มหาทานตี้เฮาทำกั๋น เฮาจะเอาทรายไปปักเสร็จแล้ว วันตี้ 15 ปุ๊บ วันพญาวันน่ะ ตุ๊ลุงพยายามจะบ่เอ่ยเถิงวันตี้เนาะ เอ่ยเถิงวันพญาวัน เฮาก็จะเอาตุงตั๋วเปิ้งไปปักตี้เจดีย์ทราย และก็ตานเจดีย์ทรายตวยกั๋น หื้อตั๋วเก่ามีอายุมั่นขวัญยืน มั่งมูลตูนเต้า มีทรัพย์สินเงินทองมากมาย เหมือนเม็ดทรายตี้ก๋องอยู่ตี้หั้น เอาตั๋วเปิ้งไปปัก ตุ๊เจ้าก็จะล้วงด้ายสายสิญจน์ไป เสร็จแล้วก็เจริญพระพุทธมนต์ ฮับศีลฮับตานกั๋นวันพญาวัน วันนั้นก็จะมีก๋านขอสุมาพระติถลายรัตนะ ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน มีพระพุทธ พระธรรม พระสงฆ์ ตุ๊ลุงเจ้าอาวาสก็จะโย สันนิสินโท วะระโพธิมูเล มารัสสะเสนัง มหันติง วิจัยโย สัมโพธิมากัจฉิ อนันตัญญาโณ โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ข้าแด่พระติถลายรัตนะ ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน เนี่ย ตึงศรัทธาตึงตุ๊เจ้าก็ผ่อกั๋นสุมาพระแก้วเจ้าตังสาม เอาน้ำขมิ้นส้มป่อยไปผะผายพระพุทธรูป พระพุทธปฏิมาประธานในวิหาร ในโบสถ์ ในศาลา พระเจ้าน้อย พระเจ้าใหญ่ เอามาสาสงหมด ใส่น้ำขมิ้นส้มป่อย เพื่อความเป๋นสิริมงคล ปู๊ปี๋นึ่งบ้าง ทำความสะอาดเปิ้นเหียเตื้อ ก็เป๋นมังคละกับตั๋วเก่า หลังจากสุมาพระติถลายรัตนะผ่านแผ้วพระแก้วเจ้าตังสามแล้ว ก็จะปากั๋นมาสุมาตุ๊หลวง สุมาตุ๊หลวง ปี๋แล้ว โอ้ ล่วงเลยไปเล่าขวัญตุ๊ลุงไป เล่าขวัญ กั๋วเป๋นบาปเป๋นกรรม อันเล่าขวัญนี่มันเป๋นเรื่องก๋านรำลึกนึกเถิงกั๋นนะ แต่เป๋นก๋านรำลึกนึกเถิงกั๋นในตางลบ ถ้าอู้ในสิ่งตี้ดีก็ดีไป เปิ้นบ่ฮ้องว่าเล่าขวัญ เปิ้นฮ้องว่าสรรเสริญเยินยอ แต่ถ้าอู้เถิงเล่าขวัญนี่หมายเถิงก๋านกล่าวไปในตางตี้บ่ดี เอาเรื่องบ่ดีมาขุดคุ้ย มาบอกกล่าวกั๋น มาว่าหื้อกั๋น เพราะฉะนั้นก็สุมาคารวะพระเถระเจ้าอาวาส ขอสุมากั๋นเหียกำในรอบปี๋ เอาก็เอาน้ำขมิ้นส้มป่อยนะ ป้ออาจ๋ารย์เปิ้นก็จะนำกล่าวขอคำขมา ทีนี้เมื่อขอขมาเสร็จเรียบร้อยแล้ว มันก็จะมีน้ำขมิ้นส้มป่อย เอาอย่างอี้ก็แล้วกั๋น น้ำขมิ้นส้มป่อยเนี่ย ความจริงแล้วเปิ้นแยกนะ ปิ้นแยกไว้น้ำขมิ้นตี้ โบราณแต๊ๆ มันน้ำขมิ้นเปิ้นเอาไว้เฮ็ดตี้ น้ำส้มป่อยเอาไว้เฮ็ดตี้ ใจ๊คนละประเภทเลย แต่บ่าเดี่ยวนี้เปิ้นว่าน้ำขมิ้นส้มป่อย เปิ้นก็เลยเอาไปใส่ตวยกั๋น ส้มป่อยนี่มันเป๋นพืชตี้มีรสส้ม รสส้มมีสภาพเป๋นกรด เปิ้นเอาไว้สระเก๊าดำหัว เอาไว้ดำหัว เอาไว้สระหัว ถ้าน้ำส้มป่อยมานี่ ถ้าคนเฒ่าก่อนเปิ้นเอามาสระหัว อันหัวก็เหมือนกั๋น คนแต่ก่อนนี่มันเมินเนี่ยได้สระเตื้อ มันบ่มีแชมพูเหมือนบ่าเดี่ยว ก็เลยสระหัวด้วยน้ำส้มป่อย และน้ำขมิ้นเอาเยียะใด เอามาอาบ ใจ๊คนละประเภทนะ น้ำส้มป่อยเอามาสระหัว น้ำขมิ้นเอามาอาบ เปิ้นแบ่งประเภทกั๋นในสมัยแต่ก่อน แต่บ่าเดี่ยวนี้อันใดเป๋นอันใดบ่ฮู้ เอามาสระกั๋นหมด ทีนี้ก๋านขอขมานะ ก๋านขอขมาบ่ใจ้ก๋านหดมือนะ แต่คนตี้เปิ้นหดมือเปิ้นก็มีความเจื้ออย่างอั้นน่ะ เฮาก็บ่ว่ากั๋น บ่ใจ้เอาน้ำขมิ้นส้มป่อยไปหดมือเปิ้น เอาน้ำขมิ้นส้มป่อยใส่สลุงแล้วเอาไปตั้งไว้ตรงหน้าเปิ้น โดยหลักแล้วเปิ้นก็จะเอาน้ำขมิ้นส้มป่อยมาสระหัว ก็เลยเอามือจุ่มๆ เสร็จแล้วก็เอามาลูบหัว จุ่มๆ ลูบหัว เพื่อเป๋นก๋านฮับก๋านขอขมา บ่ใจ้เอามาหดมือ หดมือนี่มันมีเรื่องบ่กี่เรื่อง เรื่องแต่งงาน รดน้ำสังข์ นะ เรื่องต๋าย รดน้ำศพ รดน้ำสรงศพ อันนี้ก็ว่ากั๋นไป แต่หดมือนี่ตึงบ่หันตวย ปื๊นบ้านล้านนาเฮาบ่มี ปื๊นบ้านล้านนาเฮามี เพราะฉะนั้นเอาขมิ้นส้มป่อยไปมอบหื้อเปิ้น ถ้าเป๋นตุ๊เจ้าก็เอาไปมอบไปประเคน ถ้าเป๋นผู้เฒ่าผู้แก่ปู่ย่าตายายเฮาไปสุมา เฮาก็ไปมอบหื้อเปิ้น เปิ้นก็จะเอามือจุ่มน้ำส้มป่อยแล้วลูบหัว มันก็เป๋นก๋านสระเก๊าดำหัวไปตวยในตั๋ว แล้วเปิ้นก็ปันโจคปันชัย สาธุ เอวังโหตุ ดีและอัจจะในวันนี้ก็หากเป็นวันดี สริสุภชัยมังคละคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย เนื่องโดยรวิสังขารในปี๋เก่าอติกันโตก็ข้ามล่วงป๊นไปแล้ว ปี๋ใหม่แก้วพญาวันก็มาจุจอดดอดเถิงเติงตันยังหมู่สู่เจ้าอันเป๋นลูกหลานแห่งผู้ข้า บัดนี้สู่เจ้าตังหลายก็บ่ละเสียยังหีดบ่รีดเสียยังกองในอริยสัพปุริสะเจ้าตังหลายจึงได้ขวนขวายตกแต่งแป๋งพร้อมน้อมนำมา ยังมัถุบุปผาราชาดวงดอกข้าวตอกดอกไม้น้ำสุคันโธหอมจื้นมาสุมมาคารวะยังตั๋วต๋นแห่งเรา หลอนว่าเกิดประมาทธรรมปี๋เก่าได้ล่วงล้ำกำเกินกั๋นโดยก๋ายก็ดี โดยวาจาก็ดี โดยใจ๋ก็ดี ตั้งใจ๋เหียก็ดี บ่ตั้งใจ๋เหียก็ดี ทั้งต่อหน้าและลับหลังก็กั๋วว่าสิ่งเหล่านั้นจักเป๋นมลมลทิน อัลลอฮ์ ก็ว่าไป ปั่นป่อนไป อันนี้คนเฒ่าคนแก่นะก็ปั่นไป ตุ๊เจ้าเปิ้นก็ปั่นในลักษณะอย่าง เอา สาธุ สายตัดขาดเลย เพราะฉะนั้น อ๋อ ก็นึกว่าสายตัดขาด เพราะฉะนั้นในเรื่องของพิธีกรรมอย่างนี้นะ มันเป๋นเรื่องตี้ดีนะ วันพญาวันเฮาก็มาตานติดเจดีย์ทรายกั๋น สุมมาคารวะ พระติทะไลยรัตนสุมมาคารวะ พระเจ้าพระเณร เสร็จแล้วลูกหลานก็ปากั๋นไปสุมมาปู่ย่าตายาย วันปากปี๋วันหยังก็ไป ไปเยี่ยมไปเยือนกั๋น ไปหื้อก๋ำลังใจ๋กั๋น แต่บ่าเดี่ยวนี้ก็ยังว่านะ สังคมเปลี่ยนแปลง สังคมเปลี่ยนแปลง มาจากทุกสารทิศ ลูกหลานมาหาอุ๊ย มาหาป้อ บ่กองมาปะปะ ขอสุมาคารวะเสร็จเรียบร้อยแล้ว นั่งคนจ๊อกคนแจ้ง รูดปื๊ด รูดปื๊ด ยุ่มผุก ยุ่มผุก โทรศัพท์ใผ โทรศัพท์มัน บ่กองใก้เถิงเวลาแล้ว เอ้ย ป้อ เดี๋ยวปิ๊กกั๋นนะ บ่ได้อู้หยังกั๋นสักกำ อู้กั๋นบ่กี่กำอะ ปะ ไปดูไลน์ ดูเฟซ ดูติ๊กต็อก ดูอินสตาแกรม โอ้ อะหยังก็บ่ฮู้ เรื่องใผเรื่องมันไปเหีย มันเป๋นสังคมแถมรูปแบบนึ่ง ความจริงแล้วสงกรานต์เนี่ยเป๋นผลประมวลตี้จะแสดงเถิงวัฒนธรรมอันดีงามตี้จะยึดเหนี่ยวของคนไว้ได้ ตุ๊ลุงเลยก๋ำหนดเอาว่าวันสังขารล่องคือวันอนามัย เป๋นอนามัยของครอบครัว วันเน่าคือวันสงบก๋าย สงบวาจา สงบใจ๋ เป๋นวันเตรียมก๋าย เตรียมใจ๋ เตรียมวาจา เปื้อตี้จะประกอบงานบุญอันใหญ่ในวันพญาวัน วันพญาวันเป๋นวันมหาตาน เป๋นวันตี้จะหื้อทุกอย่าง หื้อตั้งแต่ข้าวของเงินทองสัมบัติ ใส่บาตรหยาดปกครูบาอาจ๋ารย์เสร็จเรียบร้อย หื้ออภัยเวไนยสัตว์ตังหลายตี้เกยจังกั๋น ตี้เกยโขดกั๋น ตี้เกยเกียดกั๋น จังใบ้จังบอดอี่วอกนะ พอแล้ว โอ้ มาอยู่ตูบกาดหั้นน่ะ เจ๊าละกูจะไปกาด กูก็เติกมันนะ บ่ปิ๊กสักเตื้อ พอแล้ว กูขี้คร้านหันหน้ามันนะ เนี่ย เผื่ออีนั้นปิ๊กไปแผวปุ๊บ จะไปกาด กาดวายเหรอ เข้าของตี้ตั๋วใค่ได้บ่มีละ ย้อนจังอีนั้นนะ เนี่ย วันพญาวันก็หื้อหมดเลย ให้อภัย ให้อภัยนี่เป๋นเรื่องตี้หื้อโดยบ่ต้องได้เสียหยังสักอย่าง กลับได้มาด้วยซ้ำไป เป๋นก๋านให้โดยไม่สูญเสียอะไรเลย ไม่สูญเสียสตางค์ ไม่สูญเสียเวลา เป๋นก๋านหื้อแล้วปลอดโปร่ง สมองก็โล่ง จิตใจ๋ก็ดีงาม กุศลก็จะเกิดขึ้น เพราะฉะนั้นก๋านหื้อเนี่ยเปิ้นว่า สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านให้ทาน ก๋านให้ธรรมะเป๋นทาน ชนะก๋านให้ตังปวง แต่ตุ๊ลุงว่าก๋านให้อภัยเนี่ยเป๋นเรื่องใหญ่กว่า